พี่น้อง บอย ศิริชัย พาน้องเพชร น้องพลอย กับแอน อรดี ไปออกรายการทีวี รายการคุยแซ่บโชว์เป็นครั้งแรก พี่น้องเอ๋ย โอ้ย ย่างเข้าไปนั่งเทิงนำแคทวอล์กเนาะ เขาเจ้าก็ตบมือเซวเซว โอ้ย ดาราน้อย น้องเพชร น้องพลอย พ่อบอย แม่แอน พี่น้องเอ๋ย ได้ออกรายการโทรทัศน์แต่น้อยหาย เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง อีหล่าคำแพงแต่งเนาเอ๋ย สูแคมแมมน้อยนะ อันท่านยากกะถาม พิธีกรชายกะถามมาเรื่องราวความเป็นไปเป็นมา เป็นหยังคือได้เอาน้องเพชรน้องพลอยมาเลี้ยง พะนะว่า ความจริงบอยลาวแอนก็ได้เว้าหลายเทื่อแล้วแหละ เฮามารีวิวซ้ำ รีวิวซ้ำ พี่น้อง ลางคนก็อาจสิบ่ฮู้ความเป็นไปเป็นมาน้องเพชรน้องพลอย เป็นลูกบุญธรรม ลาวไปแสดงอยู่วัดวัดหนึ่ง พะนะว่า ซึ่งวัดนี้ก็เพิ่นก็ให้การอุปถัมภ์กับหมอลำใจเกินร้อยมาหลายปี ได้ไปจ้างหลายเทื่อ บอยไปแสดงวัดนี้ยามใดก็บ่กลับง่าย สิอยู่จนสวย จนว่า 10 โมง 11 โมงพู้น พะนะว่า มื้อนั้นก็คือกัน บัดทีนี้ยายผันอุ้ม ยายผันมาหา ยายเด็กน้อยน่ะ ยายน้องเพชรน้องพลอย ว่าอยากมีแนวอยากเว้านำแหน่ บัดนี้ก็เว้านำว่าอยากเอาหลานมาเลี้ยง มีหลานอยู่หกคน เลี้ยงบ่ไหว เอาน้องเพชรน้องพลอยมาให้เบิ่งพร้อม บอยลาวก็อุ้ม ให้อุ้มเสย โอ้ย จนว่าบอยลาวอ่อนซ้อน บอยลาวก็อยากได้อยู่ตอนนั้นก็ได้ แต่ว่ามันก็ต้องตัดสินใจหลายอย่างเนาะ บ่แม่นว่าสิจู๋จ๋าหาแล่นว่าเอาก็สิเอาโลด ต้องไปถามลูกถามเมีย ถามแม่ถามยายก่อน ว่าเพิ่นสิว่าจั่งใด ถามเรื่องกฎหมงกฎหมายก่อน ก็เลยเอาเบอร์โทรไว้ให้ยายก่อน พะนะว่าน่ะ แล้วก็ซอยเป็นค่านมค่าอะไรไปก่อน แล้วจั่งใดสิโทรมาหาบัดใหม่เด้อ พะนะว่านั่นน่ะ ยายเลี้ยงไว้ซะ เพราะมันเป็นหลานยาย ตอนแรกลาวก็ว่าจั่งซี้ พี่น้องเอ๋ย บัดทีนี้กลับมา มาหม่องพัก ความจริงมื้อนั้นแอนก็ไปแสดงนำ แต่ว่าแอนหั้นกลับไปพักอยู่หม่องพักก่อน บัดมาฮอดหม่องพักก็เลยเว้าสู่แอนฟัง พี่น้องเอ๋ย แอนก็อยากได้แล้วบัดนี้อยากเห็น พี่น้อง อยากเห็นคุ้ม บัดทีนี้จนว่าอีกครั้งหนึ่งพอไปอยู่สนามบิน ก็เลยบอกให้อันเขาเจ้าน่ะ เอาหลานมา เอาน้องเพชรน้องพลอยมาให้เบิ่งแม่ แม่เขาก็พามาบัดนี้ แม่พามาพี่น้อง แอนก็ได้อุ้ม อุ้มแล้วอยากได้พี่น้อง นั่น ตอนนั้นพ่ออยู่สนามบินก็ฟ้าว ได้อุ้มประมาณ 3 นาทีนี่แหละ เพราะว่าต้องฟ้าวขึ้นเครื่องบินพี่น้องเอ๋ย แอนน่ะอยากได้ฮอมๆ อยู่ ตอนลาวเคยเว้าดิ แอนน่ะอยากได้ เตรียมอะไรทำไมหลายอย่างแล้ว แม่แตนก็อยากได้พี่น้องเอ๋ย บัดทีนี้บอยบ่ให้เอา พะนะว่านั่นน่ะ จั่งใดก็บ่ให้เอา แอนนั่นคุ้มอยากเอาตั๋ว จนได้โทรไปหาหลวงลุงอยู่เชียงใหม่ หลวงลุงว่าเอาโลด ถ้าแม่นบอยบ่เอาก็สิมีคนมาเอาเขา เขาได้เขามาน่ะ แฮ่งสิฮุ่งเฮียงเหลียงเหลี่ยม ตั้งชื่อให้พร้อมเด้ โทรไปนั่น แม่นเด็กน้อยฝาแฝดแม่นบ่ ว่าซั่นว่า ยายขาวๆ พามา ยายผมขาวๆ พามาแม่นบ่ หลวงลุงนั่นฮู้เบิด เพิ่นว่าบอกให้เอาไว้ แอนกับบอยได้ยินจนว่าขนคิงลุก หลวงลุงคือฮู้ เปิดลำโพงฟังนำกันสองคนนะ เลยตัดสินใจเอา พี่น้อง เอามาเลี้ยง บัดทีเนี่ย เอามาเลี้ยงแล้วบัดทีนี้กลางเขาก็ถามว่าบัดใหญ่ขึ้นมาเนี่ย ย้านเขากลับไปหาพ่อหาแม่เขาบ่ มีวางแผนว่าจั่งใด สิเว้าความจริงให้เขาฟังบ่ ลาวก็ว่า เออ ก็สิค่อยๆ บอกเขานั่นล่ะ จั่งใดเขาก็สิฮู้นั่นล่ะ เพราะเฮาเลี้ยงทางโซเชียล ตอนนี้ก็เปิดเผยกับสังคมแล้ว ใหญ่มาเขาอยากกลับไปอุปถัมภ์แม่ผู้ให้กำเนิดเขา อุปถัมภ์ยายก็บ่ได้ว่า สิไปตอบบุญแทนคุณก็บ่ได้ว่า พะนะว่านั่นน่ะ ใหญ่ขึ้นมาเขาอยากเป็นอิหยังก็เลี้ยงตามใจชอบ เขาอยากเป็นตอนนี้ก็พาขึ้นฮ้านหมอลำอยู่ ร้องรำทำเพลงดีๆ เต้นดีๆ เนาะ เป็นคนดังทางโซเชียลตั๋ว เย้ บัดทีนี้เขาก็ถามว่าได้เห็นแม่เห็นยายเขาจักเทื่อบ่ จากนั้นก็ว่า เห็นยายครั้งล่าสุดตอนไปอยู่พัฒนาสังคมล่ะ ยายเขาก็ว่าดีใจ ที่ได้มาอยู่กับบอยกับแอนน่ะดีใจ แล้วก็ได้เห็นหลานซุมื้อ เพราะว่ายายแตนน่ะถ่ายลงโซเชียลทุกมื้อ พี่น้องเอ๋ย นั่นละ เรื่องราวของน้องเพชรน้องพลอยน่ะ ก็เอามาเลี้ยง บอยกับแอนก็ โอ้ย ฮักปานแตงแพงปานตา พี่น้องเอ๋ย มดบ่ให้ไต่ ไรบ่ให้ตอม ยายแตนก็ฮักฮัก ยายแตนกับยายแตนฮักฮักตั๋ว ยายแตนแฮ่งถ่ายคลิปถ่ายวิดีโอคนเบิ่งกันแตกแซวแซว เป็นดาราน้อย พี่น้องเอ๋ย เรื่องราวของน้องเพชรน้องพลอย ถูกเปิดเผยในรายการคุยแซ่บโชว์ ลาวเว้าตอนใดอีกบุ ข้อยจำได้ส่ำนี้ เอาส่ำนี้ล่ะ คันผู้ใดอยากฟังตื่ม ไปฟังอยู่รายการคุยแซ่บโชว์เด้อ จากเสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ